हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम। हरे कृष्ण माता जी। हरे कृष्ण माता जी। హరే కృష్ణ భక్తులందరికీ हरे कृष्ण माता जी। హరే కృష్ణ మాతాజీ, హరే కృష్ణ. ఈరోజు 6వ రోజు మన గీతా క్లాస్లో 18 రోజుల్లో ఈరోజు 6వ రోజు. అందరికీ కూడా స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामीति नामिने। नमस्ते सारस्वते देवी गौरवाणी प्रचारिणे, निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते, गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे बृंदावनेश्वरी, वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद, श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ ఈరోజు 6వ అధ్యాయము ఆత్మ సంయమ యోగము. ఈరోజు మొదటి 6 కర్మయోగం కాబట్టి ఈరోజు మనం 6వ అధ్యాయంతో ఈ కర్మయోగాన్ని సమాప్తం చేసి రేపటి నుంచి భక్తి యోగం మొదలు పెడదాము. శ్రీ భగవానువాచ అనాశ్రిత కర్మఫలం కార్యం కర్మ కరోతి స సన్యాసీ చ యోగీ చ న నిరగ్నిర్న చ క్రియ. కర్మఫలాల పట్ల అపేక్ష లేకుండా కర్తవ్యాలను ఆచరించేవాడు సన్యాసాశ్రమంలో ఉన్నవాడు, అతడే నిజమైన యోగి. అంతేకాని అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన కాదు. అది ఇక్కడ అనాశ్రిత కర్మఫలం అంటే కర్మఫలాన్ని ఎవరైతే ఆశించరో, కార్యం కర్మ కరోతియ అలా ఆశించకుండా ఎవరైతే కర్మను చేస్తారో, సన్యాసీచ యోగీచ వాళ్ళు సన్యాసులు యోగులు నిజంగాను. న నిరగ్ని న చాక్రియ అగ్నిహోత్రం అవి మానేసి ఆ క్రియలు మానేయటం కాదు, ఏదైనా కర్మఫలాల పట్ల ఆపేక్ష లేకుండా ఎవరైతే పనిచేస్తారో వాళ్ళు నిజమైన యోగులు. బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జిత, అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. సో మనస్సును జయించిన వారికి మనస్సే మిత్రులలో ఉత్తముడు, కానీ అలా చేయటంలో విఫలమైన వాడికి అతని మనస్సు ఒక పరమ శత్రువు వలె పనిచేస్తుంది. బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జిత, అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్.
సో నిన్న కూడా మనం ఇప్పటి వరకు చెప్పుకుంటూ ఉన్నాం, ఇంద్రియాలు ప్రలోభ పెడతాయి, ఆ ప్రలోభంతో మనసు ఊగిసలాడుతుంది, ఊగిసలాడినప్పుడు బుద్ధి చెప్పాలి ఏది ఎటువైపు మంచి వైపు వెళ్ళాలా చెడు వైపు వెళ్ళాలా అన్న విషయం. అలాగే ఇక్కడ అది బుద్ధి చెప్పినట్లుగా మనం వింటే మనము మంచి మార్గంలో వెళ్తాం, అలా వినకుండా ఉంటే అప్పుడు చెడు మార్గంలో వెళ్తాం. సో ఇక్కడ మనకు మనస్సు అనేది మిత్రుడిగా కూడా శత్రువుగా కూడా పనిచేస్తుంది అన్నది మనకి ఉదాహరణగా చూపిస్తున్నారు. సో ఇక్కడ మనం ఈ చిత్రాన్ని ఇంతకు ముందు కూడా చూసాము. ఈ 5 గుర్రాలు, ఆ తర్వాత ఈ ఇంద్రియాలని, ఈ కళ్ళాలేమో మనస్సు అని, ఇక్కడ ఈ సారథి బుద్ధి అని, వెనుకున్నటువంటిది ఆత్మ అని మనం ఇక్కడ ఒక ఐడియాగా మనం ఈ చిత్రాన్ని ఇంతకు ముందు కూడా చూసాము. ఇవన్నీ కూడా ఉదహరించటానికి ఆ చిత్రాన్ని. సో మనస్సు ఎప్పుడైతే మన మాట వింటుందో మనకి మిత్రుడు, అలా విననప్పుడు మనకు శత్రువు. సో 2 రకాలుగా కూడా పని చేయగలదు ఈ మనస్సు, మన మిత్రుడుగాను మన శత్రువుగాను. మనని మంచి మార్గంలోకైనా తీసుకువెళ్తుంది, చెడు మార్గంలోకైనా తీసుకువెళ్తుంది అని ఈ శ్లోకంలో చూస్తున్నాము. మనసు మిత్రుడైతే ఏంటి, సరి అయిన పథంలో అనుసరిస్తాం, సరి అయిన మార్గాన్ని అనుసరిస్తాం, ప్రగతిశీల మరియు ఆరోగ్యకరమైన ఎంపికలు చేసుకుంటాము. అంటే ప్రగతి వైపు ప్రగతి మార్గంలో వెళ్తాం, మంచి మార్గంలో ఉంటాము. ఇంద్రియ భోగం నుంచి వైరాగ్యం, ఇంద్రియాలను నియంత్రించుకోగలుగుతాము. ఫలితం స్వేచ్ఛ మరియు ఔన్నత్యము, ఇవన్నీ కూడా వస్తాయి. అదే మనకు శత్రువు అయితే కామము, కోపము, దురాశ వంటి పాపపు చర్యలను అనుసరిస్తుంది. చిరాకు, ఆందోళన మరియు తప్పుదారి పట్టిస్తుంది. ఇంద్రియ భోగంపై మమకారం, ఫలితం పతనం మరియు దాని ఫలితం ఏమిటి, పతనము, బంధనము. దేనికి, ఈ భౌతిక ప్రపంచానికి బంధింపబడటం. ఇది మనకు శత్రువు అయితే మనము తప్పు మార్గంలోకి వెళ్తే జరిగేటటువంటి విషయాలు. ఈ మంచి మార్గంలోకి వెళ్తే మనకి స్వేచ్ఛ, ఔన్నత్యము వస్తాయి అని ఇక్కడ మనకు అన్నీ కూడా పాయింట్స్ క్లియర్గా ఉన్నాయి. సో ఈ మనస్సు అనేది ఒక అగ్ని లాంటిది, అది గనక మనం కంట్రోల్ చేసుకుంటే మంచికి ఉపయోగించవచ్చు. ఉదాహరణకి ఇక్కడ చూపిస్తున్నారు అగ్ని లాంటిది అంటున్నాం కాబట్టి, అలా అగ్ని ఇలా రాకెట్లు అంతరిక్షంలోకి వెళ్ళటానికి ఉపయోగించవచ్చు. విమానాలే కాకుండా రాకెట్లను కూడా పంపచ్చు అంతరిక్షంలోకి. లేదు అంటే ఇలా నాశనానికి కూడా మనము ఉపయోగించవచ్చు. అందుకని ఈ మనస్సు అనేది అగ్ని లాంటిది, దానిని మంచికైనా ఉపయోగించుకోవచ్చు, మన యొక్క పతనానికైనా ఉపయోగించుకోవచ్చు. భగవంతునితో సంబంధం కలిగి ఉన్నవాడు యోగి. యోగా అంటే భగవంతునితో సంబంధం అని చెప్పుకున్నాము. ఇక్కడ ఎవరైతే భగవంతునితో సంబంధం పెట్టుకోగలుగుతారో వాళ్ళు యోగులు. యుక్త ఇతి ఉచ్యతే యోగే. ఎవరైతే అలా పెట్టుకోగలుగుతారో వాళ్ళు యోగులు. జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మకాంచన. మనిషి తాను పొందినటువంటి జ్ఞాన విజ్ఞాన విచక్షణచే పూర్తిగా సంతుష్టుడు అయినప్పుడు ఆత్మానుభవంలో నెలకొన్నవానిగా చెప్పబడి యోగిగా పిలువబడతాడు. ఎప్పుడు తాను పొందిన జ్ఞాన విజ్ఞాన విచక్షణచే పూర్తిగా సంతుష్టుడైనప్పుడు, ఆ జ్ఞానంతో ఆ సచ్చిత్తానందాలో ఆనందం అనేది ఎప్పుడైతే అనుభవించగలుగుతాడో, ఎప్పుడు అనుభవిస్తాము, ఆ జ్ఞానం వచ్చినప్పుడు అనుభవిస్తాం. అలాంటి ఆనందంలో అతను సంతుష్టుడై ఉన్నప్పుడు ఆత్మానుభవంలో నెలకొన్నవాడిగా చెప్తారు. అలాంటి వాళ్ళు ఆత్మానుభవాన్ని పొందారు. ఆత్మ యొక్క సచ్చిత్తానందాన్ని తెలుసుకుని ఆ ఆత్మలోని ఆ ఆనందాన్ని, ఆ బ్లిస్ని వాళ్ళు పొందగలుగుతారు. అప్పుడు వాళ్ళని యోగి అని పిలుస్తారు. ఆ ఆత్మానుభవాన్ని వాళ్ళు అనుభవించి పొంది ఆ సంతోషాన్ని పొందగలిగినప్పుడు వాళ్ళు యోగిగా పిలువబడతారు.
అతను దివ్యత్వములో నెలకొని ఆత్మ నిగ్రహంతో ఉంటాడు. మట్టి, రాళ్ళు, బంగారము అన్నిటినీ కూడా ఒకే దృష్టితో చూస్తాడు. సో అతను ఈ దివ్యత్వంలో నెలకొని, ఏది దివ్యత్వం అంటే మన ఆత్మే దివ్యమైనది, ఆ అనుభవంలో నెలకొని ఆ దివ్యమైన ఆనందంలో సంతుష్టుడై ఉండి ఆత్మ నిగ్రహంతో ఇక ఆ ఆనంద స్థితికి వెళ్ళిన తర్వాత ఎలాగూ ఇక మనం ఆత్మ నిగ్రహము, మట్టి, రాళ్ళు, బంగారము అన్నీ ఒకే దృష్టితో చూస్తారు అంటే అర్థం ఏమిటి? ఇక వాళ్ళకి ఇంద్రియ ప్రలోభాలు కానీ మనస్సు వల్ల ప్రలోభాలు కానీ ఏమీ కూడా లేవు అని ఇక్కడ అర్థం అన్నమాట. సో ఆ స్థితిలో వాళ్ళు ఉంటారు. అలాంటి వాళ్ళు ఆ జ్ఞానంతో సంతుష్టులై ఆత్మానుభవంలో ఉన్న వాళ్ళను యోగి అని పిలుస్తారు. జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియ. సో ఆ జ్ఞాన విజ్ఞానంతో ఎవరైతే ఆ తృప్తి ఆనందంలో ఉంటారో, కూటస్థ జితేంద్రియాలన్నీ కూడా ఎవరైతే నియంత్రించుకుంటారో, యుక్త ఇత్యుచ్యతే యోగి, వాళ్ళు అలాంటి వాళ్ళు యోగి. సమలోష్టాశ్మకాంచన, వాళ్ళకి బంగారాన్ని కానీ ఈ మట్టిని రాళ్ళని అన్నిటినీ కూడా సమంగా చూస్తారు. అష్టాంగ యోగము అనేది ఇక్కడ చూస్తున్నాము. అష్టాంగ యోగము అంటే ఏమిటి? యోగా అంటే భగవంతునితో కనెక్షన్ అని చెప్పుకున్నాము. ఉదాహరణకు ఎన్ని రకాలుగా మనం భగవంతునితో కనెక్షన్ పెట్టుకోవచ్చు అంటే ఆత్మానుభూతి అని ఇక్కడ చెప్పారు. అది ఎన్ని రకాలుగా ఆ జ్ఞానాన్ని పొందవచ్చు అంటే కర్మయోగ, జ్ఞానయోగ, అష్టాంగ యోగ, భక్తి యోగ, ఈ 4 మార్గాలు ఉన్నాయి. అష్టాంగ యోగము అంటే ఏమిటి అంటే 8 అంగాలు. అష్ట అంగ అంటే 8 అంగాలు. అయితే ఆ 8 దశలు ఏమిటి అవి అంటే యమ అంటే మన బయటికి కనపడేటటువంటి క్రమశిక్షణ, నియమ మన అంతర్క్రమశిక్షణ, లోపల క్రమశిక్షణ ఏమిటి అన్నది మళ్ళీ వివరంగా చూద్దాము. ఆసన అంటే ఏ విధంగా అయితే మనము కూర్చుంటాము ధ్యానానికి అది. తర్వాత ప్రాణాయామ మన శ్వాస నియంత్రణ ఏ రకంగా చేయాలి అది. తర్వాత ప్రత్యాహార అంటే ఇంద్రియాలన్నిటినీ కూడా కంట్రోల్ చేసుకోవటం. ధారణ కాన్సన్ట్రేషన్, అలా చేసుకున్నప్పుడు మనకు ఆ ధారణ అనేది ఫోకస్ అనేది వస్తుంది. ఆ ఫోకస్ అనేది వచ్చిన తర్వాత ధ్యాన స్థితిలోకి వెళ్ళగలుగుతాం. అప్పుడు నిజమైన ధ్యానంలోకి వెళ్తాం. అలా ధ్యానంలోకి వెళ్ళినప్పుడు చివరికి సమాధి. అప్పుడు సమాధి స్థితి అంటే అది అక్కడ భగవంతునితో మనకు యూనియన్, ఇంటిగ్రేషన్, భగవంతునితో కలయిక, ఆ కనెక్షన్ అనేది అక్కడ కలుగుతుంది. అది యోగస్థితి, సంపూర్ణ యోగస్థితి. సో ఆ స్థితికి చేరాలి. సమాధి స్థితి కంటే ఇవన్నీ కూడా మనం ఫస్ట్ ఈ మెట్లన్నీ దాటుకుంటూ వెళ్ళాలి. అంటే యమ అంటే ఏమిటి? చేయవలసిన పనులు, నియమాలు, సానుకూల సూచనలు. అంటే ఏమిటి? మనం ఎక్స్టర్నల్ డిసిప్లిన్స్ అంటే ముందుగా మనము కోపాన్ని, తర్వాత మంచి అలవాట్లు, అవన్నీ కూడా భక్తి భావము, శ్రద్ధ, ఇవన్నీ కూడా మనం పెంచుకోవటం. ముందు పైకి కనపడేటటువంటి క్రమశిక్షణ, వినయము, శ్రద్ధ, భక్తి, ఈ తర్వాత సమయానికి లేచి చేయవలసిన పనులు చేసి మన భోజన ఆహార అలవాట్లను, ఆ తర్వాత నిద్ర అలవాట్లను అన్నీ కూడా సక్రమ మార్గంలో పెడుతూ సమయానికి లేవటం, సమయానికి పడుకోవటం, సరి అయిన సాత్విక ఆహారం తీసుకోవటం, ఇలాంటి నియమాలన్నీ పాటించటం యమ. తరువాత నియమ అంటే ఇంటర్నల్ డిసిప్లిన్స్, అంటే లోపల మన మనస్సును కూడా శుద్ధి చేసుకోవటం. అవన్నీ మనసులో చెడు ఆలోచనలు అవి లేకుండా చూసుకోవటం, అది నియమము.
ఆ తర్వాత ఆసనము, సరి అయినటువంటి ఆసనం వేసి కూర్చోటం. తర్వాత ప్రాణాయామం. ఇందులో చాలామందికి తెలుసు ప్రాణాయామం అంటే శ్వాస ఎలా అయితే లోపలికి బయటికి తీసుకున్నప్పుడు దానికి ఒక నిర్దిష్ట మార్గం ఉంటుంది. ఆ ప్రకారంగా అనులోమ విలోమ కానీ లేదంటే భస్రిక అని కానీ ఏవో కొన్ని అవన్నీ కూడా చూస్తాము. కపాలభాతి. సో ముఖ్యంగా ఈ అనులోమ విలోమ బయటికి లోపలికి శ్వాస తీసుకునేది క్రమబద్ధంగా చేయటం నేర్చుకోవటం ప్రాణాయామ. ప్రత్యాహార అంటే ఇంద్రియాలన్నిటినీ నియంత్రించుకోగలగటం. అవి ఏదన్నా ప్రలోభ పెడుతున్నా, చూపిస్తున్నా, వినిపిస్తున్నా, వాసన వస్తున్నా మనం అవన్నీ కూడా నిగ్రహించుకుని మనం ఫోకస్లో వెళ్ళటం, ధారణలోకి చేయగలగటం. వాటి మీద ఇంట్రెస్ట్ పోయి మన కంటికి కనిపించినా కనిపించినట్టు, వినిపించినా వినిపించినట్టు, వాసన వచ్చినా మనకి ఏమీ తెలియనట్టుగా ఉండి మనకి ఏమాత్రం మన ఫోకస్కి భంగం కాకుండా ఉండగలిగిన స్థితి. అప్పుడు ఆ ఫోకస్ వస్తే అప్పుడు మనం ధ్యాన స్థితిలోకి వెళ్ళగలుగుతాం. ఆ కాన్సన్ట్రేషన్తో అప్పుడు మనము సమాధి స్థితిలోకి వెళ్తాం. సో యమ అంటే మనం చేయవలసిన సానుకూల సూచనలు, నియమం అంటే చెయ్యకూడనివి, నియంత్రణ, ప్రతికూల నిషేధాలు. ఆసనం ఏమిటి, కూర్చున్న భంగిమలు, ఎలా కూర్చుంటాము ఏమిటి, ఇక్కడ శరీరాన్ని నియంత్రించడం అనమాట. ఇష్టం వచ్చినట్లు ఏదో జారగిల్బడి కూర్చుని అలా కాకుండా ఒక పద్ధతిలో కూర్చోటం. సో మన బాడీని కూడా కంట్రోల్లో ఉంచుతున్నాము. ప్రాణాయామ అంటే శ్వాసని నియంత్రిస్తున్నాము. ముందు శరీరం, తర్వాత శ్వాస. తర్వాత ప్రత్యాహార అంటే ఇంద్రియాలను ఉపసంహరించుకోవటం, ఇంద్రియాలను నియంత్రించి ఉపసంహరించుకోవటం. అంటే ఇంక అవి పని చేయవు అనేటటువంటి స్టేట్ అనమాట. పని చేస్తున్నా మనకి చేయనట్టుగానే అనిపించాలి. వాటి వల్ల మనకి ఏమాత్రం కూడా ఇన్ఫ్లుయెన్స్ ఉండకూడదు. ధారణ అంటే మనస్సును నియంత్రించటం. అక్కడ ధారణ, ఆ కాన్సన్ట్రేషన్ ఏమిటి, ఇక్కడ మనస్సును నియంత్రించటం అన్నమాట. అప్పుడు ఇంకా మనకు ఇవేవి కూడా కనిపించవు, వినిపించవు. ఆ స్థితిలో మనము ధ్యానానికి వెళ్తాము ఆ భగవంతుడి మీద. ఆ తర్వాత మైమరచుట సమాధి అంటే ఇంకా పూర్తిగా మనం అందులో లీనమైపోవటము. అప్పుడు దానిని కనెక్షన్, యూనియన్ అనేసి అంటారు. అది యోగ స్థితి. ఇంటిగ్రేషన్ అంటే కలయిక, యూనియన్ అని అర్థం. భగవంతునితో అక్కడ మనకు కలయిక, యోగ స్థితి వస్తుంది. సో అష్టాంగ యోగ చూసాం. యోగి యుంజీత సతతం ఆత్మానం రహసి స్థిత ఏకాకీయత చిత్తాత్మా నిరాశీరా పరిగ్రహ. యోగి యుంజీత సతతం. యోగి సర్వదేహాన్ని, మనస్సును, ఆత్మను భగవంతుని సంబంధంలోనే వినియోగించాలి. సో ఇక్కడ మనం చూసాము, దేహాన్ని, ఆత్మను అన్నిటినీ కూడా నియంత్రించాలి. ఇక్కడ మనం ముందు శరీరాన్ని, ఆ తర్వాత మనస్సును నియంత్రించిన తర్వాత ఆత్మ కూడా భగవంతునితో కలయిక, అన్నీ కూడా అప్పుడు యూనియన్, ఆ కలయిక అనేది సంభవిస్తుంది. సో సర్వదా దేహాన్ని, మనస్సును, ఆత్మను భగవంతుని సంబంధంతోనే వినియోగించాలి. అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా, ఏకాకీయత చిత్తాత్మ అంటే ఒక్కడే అతను ఈ జీవిస్తూ ఎల్లప్పుడూ జాగ్రత్తగా మనస్సును నిగ్రహించాలి. అతడు ఇక్కడ పొరపాటున మనస్సు అని పడింది, మనస్సుని నిగ్రహించాలి. అతడు ఆశలను వదిలి ఏమీ పరిగ్రహించకుండా ఉండాలి. సో నిరాశీర పరిగ్రహ అంటే ఏది కూడా ఆశించకుండా ఉండేటటువంటి స్థితిలో ఉండాలి అని చెప్తున్నారు. అంటే యోగి స్థితి ఎలా ఉంటుంది అన్నది చెప్తున్నారు. సర్వదా యోగి యుంజీత సతతం, ఎప్పుడు కూడా ఆత్మానం రహసి స్థిత. సో ఆయన దేహం, మనస్సు అన్నీ కూడా ఆత్మను భగవంతునిలో స్థితితో అక్కడ స్థితుడై ఉంటాడు. ఏకాకి ఒక్కరే ఉంటూ మనస్సును
నిగ్రహిస్తూ యత చిత్తాత్మ నిరాశీర పరిగ్రహ. ఇక అతనికి వేరే ఆశలు అవి ఏమీ లేవు. సో ఆయన ఒక్కడే ఉంటూ ఎప్పుడు కూడా భగవంతుని యొక్క సంబంధం, ఆ యూనియన్లో, ఆ సమాధిలో, ఆ అనుభూతిలో, ఆత్మానందంలో ఉంటాడు. యుక్తాహార విహారస్య యుక్తచేష్టస్య కర్మసు యుక్తస్వప్నావబోధస్య యోగో భవతి దుఃఖః. ఆహారం, యుక్తాహార విహారస్య, ఆహారము, నిద్ర, విహారము, పనుల అలవాట్లను ఎవరు క్రమపరిచి ఉంటారో వారు యోగ సాధన ద్వారా సమస్త భౌతిక సుఖాలు పోగొట్టే యోగ సిద్ధి సమస్త భౌతిక దుఃఖాలు పోగొట్టే యోగ సిద్ధి కలుగుతుంది. సో ఎలాగూ ఆహారాన్ని, నిద్రను, విహారము, పనుల అలవాట్లను ఎవరైతే క్రమపరిచి ఉంటారో, అంటే ఈ పనులన్నీ కూడా క్రమబద్ధంగా ఎవరైతే చేస్తారో, ఏమేమిటి, యుక్తాహార విహారస్య యుక్తచేష్టస్య కర్మసు, ఆహారము, నిద్ర, విహారము, పనుల అలవాట్లు. యుక్తాహార అంటే ఇక్కడ ఒక్క ఫుడ్ అనే కాదు, ఇంద్రియాలన్నిటికీ కూడా ఆహారం కలిగించే విషయాలు. నోటికి ఆహారము, రుచికి మనం తినే ఆహారము, కానీ కళ్ళుకి సరైనవి కనిపించాలి, ముక్కుకి సరైనవి వాసన రావాలి, అలాగే చెవులు సరైన మాటలు సరైనవే వినాలి, చెడు వినకూడదు. ఎవరైతే ఇలా క్రమపరుచుకొని చెడు చూడకుండా వినకుండా ఇలా ఉంటారో, ఫుడ్లో కూడా లిమిటెడ్ ఫుడ్తో ఎంతవరకు అవసరమో అంతవరకు తింటూ వీటన్నిటిని కూడా క్రమబద్ధంగా ఎవరైతే ఉంటారో వీటన్నిటిలోనూ వాళ్ళు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు పోగొట్టే యోగ సిద్ధి వాళ్లకు కలుగుతుంది. సో ఇక్కడ ముఖ్యమైన మాట ఏమిటంటే యుక్తాహారం అంటే ఏంటి, ఓన్లీ మనం తీసుకునే ఆహారమే కాదు, మన ఇంద్రియాలకు మనం సప్లై చేసే విషయాలు కూడా ఆహారం కింద. ఇంద్రియాలకు అన్నిటికీ అవి ఆహారం అన్నమాట. చెవులకు ఏం వింటామో అది ఆహారం కింద, కంటికి ఏం చూస్తామో అది కన్నుకు ఆహారం కింద, అలా. అందుకని ఇంద్రియాలన్నిటినీ కూడా మనకి అనవసరమైనవి వినకుండా చూడకుండా ఉండే మార్గంలో ఉండాలి. ఎందుకు అంటే ఇంద్రియాలు చూడగానే మనకి ఇంప్రెషన్స్ వస్తాయి, వినగానే ఇంప్రెషన్స్ వస్తాయి. సో యద్భావం తద్భవతి, ఏది ఆలోచిస్తూ ఉంటామో అదే మనకు ఆసక్తి పెరుగుతూ ఉంటుంది, అదే ప్రాప్తం అని కూడా అంటారు. అందుకని మనము మంచి ఆలోచనలతో, మంచి చూడటంతో, మంచి వినటంతో ప్రారంభించాలి. అలా క్రమేణా మనం ఇంద్రియాలను సరి అయిన వాటికి వినియోగించుకుంటూ మొదలు పెట్టాలి. ఇక్కడ అసలు ఈ అన్ని అలవాట్లను కూడా ఎవరైతే క్రమపరిచి ఉంటారో వారు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు పోగొట్టే యోగ సిద్ధి వాళ్లకు కలుగుతుంది. ఈ అలవాట్లన్నీ కూడా క్రమపరుచుకుని ఉండగలిగితే. సమాధిలో పరిపూర్ణత ఏమిటి? ఇదంతానేమో నియమం. ఇప్పుడు మనం చూసింది ఇలా నియమంగా ఉండగలగటం, అంతకుముందు చూసింది యమ. సో ఈ 8 దశలను మనము వివరంగా చూస్తున్నాం అన్నమాట. యమ అంటే దేహాన్ని, మనసును, ఆత్మను బయట నుంచి లోపలికి తిప్పుకుని భగవంతుని సంబంధంతో ఉండటము. నియమం అంటే ఆహార విహార అన్ని విషయాల్లో కూడా నియమంగా ఉండటము. నిద్ర అన్నీ కూడా పద్ధతిగా ఒక క్రమశిక్షణతో చేయటము, అలా ఉండగలగాలి. ఆ తర్వాత సమాధిలో పరిపూర్ణత. ప్రశాంతమనసం హ్యేనం యోగినం సుఖముత్తమం ఉపైతి శాంతిరజసం బ్రహ్మభూతం అకల్మషం. సో ప్రశాంతమైన మనస్సు కలవాడు, కామక్రోధాది ఉద్రేకాలకు అతీతుడు, పాపరహితుడు, బ్రహ్మస్వరూపుడు
అయిన యోగ పురుషుడికి పరమసుఖం లభిస్తుంది. సో సమాధిలో పరిపూర్ణత అంటే ఇది. ప్రశాంత మనసం హ్యేనం యోగినం సుఖం ఉత్తమం. సో ప్రశాంతమైన మనస్సు కలవాడు కామక్రోధాది ఉద్రేక కారణాలకు అతీతుడు. ఉపైతి శాంతిరజసం పాపరహితుడు బ్రహ్మభూతం అకల్మషం. సో ఆయన బ్రహ్మస్వరూపుడు, యోగ పురుషుడు అకల్మషం. ఆయనకు కల్మషం లేకుండా ఉండేటటువంటి ఆ బ్రహ్మస్వరూపము. అలాంటి వాళ్లకు ఈ సుఖం కలుగుతుంది, ఈ ఉత్తమమైనటువంటి ఈ సుఖము అని చెప్పి ఇక్కడ చెప్తున్నారు. ప్రశాంత మనసం హీనం యోగినం సుఖం ఉత్తమం ఉపైతి శాంతిరజసం బ్రహ్మభూతం అకల్మషం. ఆ బ్రహ్మభూత అకల్మష స్థితిలో ఉంటారు ఈ పరిపూర్ణత వచ్చిన వాళ్ళు. శ్రీకృష్ణుడి లీలలు కొన్ని ఇక్కడ చూస్తున్నాము. తృణావర్తుడు సుడిగాలిలాగా వచ్చినప్పుడు ఆయనను ఆ రకంగా అక్కడ తీసుకువెళ్ళిపోయినప్పుడు భగవంతుడు వధించటము. ఆ తరువాత ఈ రాక్షసులందరినీ వధించటము, హనుమంతుడు లంకను దహించటము, ఈ చిత్రాలు ఇక్కడ చూస్తున్నాము. అర్జున ఉవాచ. అర్జునుడు ఇదంతా విన్న తర్వాత అర్జునుడు మాట్లాడుతున్నాడు. యోయం యోగస్త్వయా ప్రోక్త సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. ఓ మధుసూదన, మనస్సు నిలకడలేనిది కావటం వలన నీవు చెప్పిన ఈ యోగ విధానము నాకు శక్యం కాకుండా కానిది, అసాధ్యమైనది అని అనిపిస్తోంది. ఎందుకంటే ఈ మనస్సు అనేది నిలకడ లేదు. దీనికి మనస్సును యమ దమ ఇవన్నీ చెప్తున్నారు, ఇంద్రియ నియంత్రణ అంటున్నారు. ఇవన్నీ కూడా మనం చెయ్యాలి, మనస్సును కంట్రోల్ చేయాలి అంటే ఈ యోగ విధానము ఆచరింపశక్యం కానిది, అసాధ్యమైనదిగా అనిపిస్తోంది అని అర్జునుడు కృష్ణుడితో అంటున్నాడు. అంతా విన్న తర్వాత ఇంకా ఈ విధంగా కూడా అంటున్నాడు. చంచలం హి మన కృష్ణ ప్రమాధి బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివాసు దుష్కరం. ఇది ముఖ్య శ్లోకం. చంచలం హి మన కృష్ణ, మనసు ఎంతో చంచలమైనది. ప్రమాది బలవదృఢం, చాలా బలమైనది, మళ్ళీ అల్లకల్లోలంగా ఇలా మూర్ఖపట్టు కలది. తస్యాహం నిగ్రహం మన్యే, అలాంటి మనస్సును నిగ్రహించటం నాకు వాయోరివ సుదుష్కరం. అంటే వాయువుని నియంత్రించటం, గాలినైనా మనం బంధించవచ్చేమో కానీ, కట్టేయవచ్చేమో కానీ ఈ మనస్సును బంధించటం అనేది చాలా కష్టము. సుదుష్కరం, ఎంత కష్టంగా అనిపిస్తుంది అని అర్జునుడు చెప్పాడు. చంచలం హి మన కృష్ణ ప్రమాధి బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివాసు దుష్కరం. ఇక్కడ మళ్ళీ మనకు ఈ ధారణ అనే విషయం గురించి చూపిస్తున్నారు. అంటే ఏ రకంగా మనం ఆ కాన్సన్ట్రేషన్ చేయాలి. ఈ పక్షి, ఇది ఇంతకు ముందు కూడా చూసాము. ఎలా అయితే ద్రోణాచార్యుడు ఆ పక్షి బొమ్మ మీద కన్నును కొట్టవలెను అని చెప్పినప్పుడు మిగిలిన వాళ్ళందరికీ అన్నీ కనిపించిన అర్జునుడు ఒక్కడికే కన్ను మాత్రం కనిపించింది. కొంతమంది పక్షి ఒక్కటే కనిపిస్తోంది అన్న వాళ్ళు ఉన్నారు. ఎక్కువ మంది చెట్టు, పక్కనున్న ఆకులు, ఆ వెనకున్న అన్నీ కనిపిస్తున్నాయి అని చెప్తారు. కానీ పక్షి కనపడుతుందన్న వాళ్ళు కొంతమంది ఉన్న, పక్షి కన్ను ఒక్కటే కనపడుతుంది అన్నది అర్జునుడు ఒక్కడే, అందుకని అతను కొట్టగలిగాడు. సో మనము దేనినైతే మనసులో
కూర్చుంటామో ధ్యానం చేయటానికి దాని మీద అలాంటి సాధన చేయటానికి ఇటువంటి ధారణా శక్తి, కాన్సన్ట్రేషన్, ఫోకస్ ఉండాలి అని ఉదాహరణగా ఇక్కడ చూస్తున్నాము. శ్రీ భగవానువాచ అంటే మనస్సును అలా ఫోకస్గా, కాన్సన్ట్రేషన్గా ఉంచుకోవటము. అది గాలి కంటే కూడా కట్టేయటం, గాలినైనా వాయువుని కట్టేయచ్చు, కానీ మనస్సును మాత్రం కట్టేయటం ఇంకా కష్టం అని అంటున్నారు. కాబట్టి శ్రీ భగవంతుడు ఏమంటున్నారో చూద్దాం. శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. అసంశయం మహాబాహో సందేహం లేదు, మనోదుర్నిగ్రహం చలం మనస్సుని నిగ్రహించటం చాలా కష్టం. ఎందుకు? అది చాలా అది చంచలమైనది కాబట్టి. అభ్యాసేన తు కౌంతేయ అంటే ప్రాక్టీస్ చేయాలి అర్జున, కౌంతేయ కుంతిపుత్ర ప్రాక్టీస్. వైరాగ్యేన చ గృహ్యతే వైరాగ్యం ద్వారా దానిని నిగ్రహించవచ్చు అని చెప్తున్నారు. సో నువ్వు అన్నది నిజమే. ఈ మనస్సును, ఈ చంచలమైనటువంటి ఈ మనస్సును నిగ్రహించటం అంత తేలిక కాదు, అది శక్యం కానిది అనటంలో ఏమాత్రం సంశయం లేదు. కానీ తగిన సాధన మరియు అభ్యాసం, అభ్యాసం అంటే ప్రాక్టీస్, సాధన చేస్తే వైరాగ్యం ద్వారా దానిని నిగ్రహించవచ్చు. వైరాగ్యము అంటే మనస్సును, ఇంద్రియాలను అదుపులో పెట్టుకుని, మనస్సు వాటికి గురి కాకుండా మనస్సును అదుపులో పెట్టుకుని మనము ఉండగలగటం. వైరాగ్యము ద్వారా దానిని నిగ్రహించవచ్చు. అలా ఈ అష్టాంగ యోగం యొక్క దశలు అయితే, ఈ అష్టాంగ యోగంలో ఏదైనా యోగి యొక్క గమ్యం, ఎవరైనా దాంట్లో కొంత సాధించి ఒకవేళ చివరి సమాధి స్థితి దాకా వెళ్ళలేని వాళ్ళు ఎవరైనా ఉంటే, అలా విఫలమైన యోగి వాళ్ళ యొక్క గమ్యం ఏమిటి, వాళ్ళు ఏమవుతారు అని అర్జునుడు ప్రశ్నించడం జరిగింది ఈ శ్లోకంలో. అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగాచ్చలితమానస అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. సో ఈ మార్గంలో శ్రద్ధతో ప్రయాణం ప్రారంభించి కూడా చంచలమైన మనస్సు కారణంగా తగినంతగా వాళ్ళు పరిశ్రమించక అంటే చేయాల్సినంత శ్రద్ధ చేయాల్సినంత పరిశ్రమ చేయకపోబట్టి యోగ లక్ష్యం యొక్క అంతిమ విజయాన్ని ఈ జన్మలోనే సాధించలేకపోయిన యోగి యొక్క గతి ఏమిటి? సో శ్రద్ధగా ప్రయాణం ఈ మార్గంలో మొదలుపెట్టారు, కానీ ఈ చంచలమైన మనస్సు మధ్యలో ఎక్కడో చంచలమై కొద్దిగా వాళ్ళు అనుకున్న విధంగా వాళ్ళు చేయలేకపోతే పూర్తిగా ఆ యోగంలో, అప్పుడు ఈ అంతిమ విజయాన్ని అంటే ఆ సమాధి స్థితిని ఈ జన్మలోనే వాళ్ళు సాధించలేకపోతే అటువంటి యోగుల యొక్క కాం గతి కృష్ణ గచ్చతి, వాళ్ళ గతి ఏమిటి అని అర్జునుడు ప్రశ్నిస్తున్నాడు. సో అప్పుడు భగవంతుడు ఏం చెప్పారు అంటే, ఇది 37 నుంచి 45 శ్లోకాల్లో మనము అది చూస్తాము. అర్జునుడు 37 శ్లోకంలో ఈ ప్రశ్న వేసినప్పుడు ఈ రకంగా 41 నుంచి 42 శ్లోకాల్లో ఈ భగవంతుడు చెప్పింది ఏమిటి అంటే, ఈ జన్మలో యోగంలో సాఫల్యత సాధించలేకపోయిన వారు పుణ్యలోకాలకు వెళ్తారు. సో ఒకవేళ ఇక్కడ కంప్లీట్గా సమాధి స్థితిలోకి వెళ్ళలేని వారు పుణ్యలోకాలకు వెళ్ళి అక్కడ చాలా కాలం నివసించిన పిదప తిరిగి భూలోకంలో ధర్మపరాయణుల సంపన్నుల కుటుంబంలో జన్మిస్తారు. ఆ తర్వాత ఎంతో కాలం యోగ అభ్యాసం వలన వైరాగ్యం వృద్ధి చెందిన వారైతే దివ్య జ్ఞాన సంపన్నుల కుటుంబంలో జన్మిస్తారు.
సో బాగా ముందుకు వెళ్ళి చివరిలో వాళ్ళు ఆ స్థితికి చేరలేని వాళ్ళు అంటే ఎంతో కాలం యోగాభ్యాసం చేయటం వలన ఆ వైరాగ్యం వృద్ధి చెందిన వాళ్ళైతే అప్పుడు వాళ్ళు దివ్యజ్ఞాన సంపన్నుల కుటుంబంలో జన్మిస్తారు. అంటే ఎవరికైతే ఆ దివ్య జ్ఞానం ఉందో అలాంటి వాళ్ళ కుటుంబాల్లో జన్మిస్తారు. అలా జన్మించిన తర్వాత వాళ్ళు ఆ జన్మలోనూ పై జన్మలోనూ ఆ మోక్ష సాధన వాళ్లకు సాధ్యమవుతుంది. ఉత్తమమైన యోగి ఎవరు? తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధిక కర్మిభ్యశ్చాధికో యోగి తస్మాద్ యోగి భవ అర్జున. సో అర్జున, తపస్సు చేసే వాళ్ళకంటే, శాస్త్రజ్ఞానం కల వాళ్ళకంటే, యోగుల కంటే ధ్యానయోగి గొప్పవాడు. కనుక నీవు ధ్యాన యోగాన్ని సాధించాలి. సో ఈ తపస్సులు చేసే వాళ్ళకన్నా, ఈ శాస్త్రజ్ఞానం కల వాళ్ళకన్నా, ఈ యోగులందరికన్నా కూడా ధ్యానయోగి గొప్పవాడు. కాబట్టి నువ్వు ఈ ధ్యాన యోగాన్ని సాధించాలి. ఇక్కడ మనం శ్రీల ప్రభు పాదను చూపిస్తున్నారు ఈ చిత్రంలో. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తతమో మతా. ఇది 47వ శ్లోకం. ఇది కూడా ముఖ్య శ్లోకం. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తతమో మతా. సో అందరి యోగులలోకెల్లా ఎవరి మనస్సు ఎల్లప్పుడూ నా యందు నిమగ్నమై ఉంటుందో, ఎవరు నా యందు దృఢ విశ్వాసంతో భక్తితో ఉంటారో వారిని అత్యున్నతమైన వారిగా పరిగణిస్తాను. ఇది నా అభిప్రాయము అని చెప్తున్నారు. ఎవరి మనస్సు ఎల్లప్పుడూ నాయందే నిమగ్నమై ఉంటుందో, భగవంతుని నిరంతరం ఎవరైతే ఆ భగవంతుని మీద మనసు లగ్నం చేసి ఉంటారో, ఎవరు నాయందు దృఢ విశ్వాసంతో భక్తితో ఉంటారో వారిని అత్యున్నతమైన వారిగా పరిగణిస్తాను. ముఖ్యమైనది మనకి భగవంతుడి మార్గంలోకి వెళ్ళాలి, భక్తి అనేది పెంచుకోవాలి అంటే ముందుగా మనకు శ్రద్ధ, తరువాత విశ్వాసము, ఈ రెండు కూడా అవసరము. భక్తి అంటే భగవంతుని యందు ఎవరి మీద మనకు మనసు ఉంటుందో వాళ్ళనే మనం మనసులో చింతిస్తూ ఉంటాము. కాబట్టి ఆ ప్రేమ, ఆ గౌరవం అనేది పెంచుకుంటే అది భక్తి భావము. ఆ ప్రేమ అనేది మనకు ఇప్పుడు ఈ భౌతిక విషయాల మీద, మనకి కోరికల మీద, ఈ కనిపించే ఈ సుఖాల మీద ఉంటుంది మనకు మనస్సు. సో మనకు వాటి మీదే ఆసక్తి పెరుగుతుంది. మనస్సు మనం విశ్వాసంతో, శ్రద్ధతో భగవంతుని మీద లగ్నం చేయగలిగితే మనకు అది సాధ్యం అవుతుంది. ఎవరి మనస్సు ఎల్లప్పుడూ నా యందు నిమగ్నమై ఉంటుందో, ఎవరు నా యందు దృఢ విశ్వాసంతో భక్తితో ఉంటారో వారిని అత్యున్నతమైన వారిగా పరిగణిస్తాను. సో ఇలా అంటే ఎవరు ఆ భక్తి మార్గంలో ఉండగలుగుతారో అది భక్తి యోగము. సో మిగతా యోగాలన్నింటికంటే కూడా, అన్నిటికీ కూడా తుది గమ్యం భక్తి యోగమే. మనం ఏ మార్గంలో బయలుదేరినా చివరకు ఆ భగవంతుణ్ణి మనము అనుభూతి చెందటమే చివరికి అన్ని మార్గాల్లో మనకు వచ్చేది. అది కర్మయోగము, జ్ఞానయోగము, అష్టాంగ యోగము, భక్తి యోగము. సో ఇవన్నీ మనం ఈ మెట్లన్నీ దాటుకుంటూ ఈ మిగిలిన యోగాలతో చివరికి ఆ స్థితిని చేరుకుంటాము. భక్తి యోగం అయితే మనము ఆ స్థితిని తొందరగా చేరుకోవచ్చు అని ఇక్కడ చూపిస్తున్నారు. ఆ సోపానాన్ని, భక్తి అంటే భగవంతుని ధ్యానించటం, జపించటం, స్మరించటం. సో ఒక్కొక్క యుగంలోనూ ఒక్కొక్క రకమైనటువంటి మార్గాన్ని సూచించారు అని చెప్పుకున్నాము. సత్యయుగంలో ఏది ఈ భగవంతుడి
మనకు ఆ సమాధి స్థితి, ఆ భగవంతునికి ఆ మోక్ష స్థితి, భగవంతుని పొందటానికి మనము సత్యయుగంలో అయితే తపస్సులు చేసేవారని, త్రేతాయుగంలో అయితే యజ్ఞాలు చేసేవారని, ద్వాపర యుగంలో అయితే ఇలా భారీగా అర్చనలు చేసేవారు. కలియుగంలో భగవంతుని హరినామస్మరణ అని మనము చెప్పుకున్నాం. హరే కృష్ణ హరే హరే నామ హరే నామ హరే నామ ఇవ్వ కేవలం కలౌ నాస్తైవ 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 గతి అన్యథ. ఇది మనం చూసాం. అంటే కలియుగంలో వేరే దారి నాస్తైవ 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 గతి అన్యథ, వేరే గతి లేదు. ఏమిటి అంటే హరినామమే కేవలం ఈ కలియుగంలో మనకు, అంతకు మించిన దారి లేదు భగవంతుణ్ణి చేరటానికి. సో ఇక్కడ మనకి భగవంతుడు అంటే ఈ పైకి వెళ్ళటానికి మెట్లు కంటే కూడా లిఫ్ట్లో తొందరగా వెళ్ళొచ్చు. అయితే అంటే భక్తి మార్గము అలాంటిది అన్నీ ఇక్కడ మనకు చూపిస్తున్నారు. భక్తి మార్గంలో వెళ్తే మనం తొందరగా ఆ స్థితికి వెళ్ళగలుగుతాము. మంత్ర అంటే ఏమిటి అంటే మనస్సును విడుదల చేసేది, అంటే మనస్సును కంట్రోల్లో పెట్టగలిగేది, మనస్సును ఇంద్రియ విషయాల నుంచి విడుదల చేసి భగవన్ మార్గంలో పెట్టగలిగేది మంత్ర. సో ఈ మంత్రంతో మనము ఈ మనస్సును ఇంద్రియ విషయాల నుంచి మనము విడుదల చేసి భగవంతుని మీద లగ్నం చేయటానికి ప్రయత్నించితే మనకు ఆ స్థితి కలగటానికి అవకాశం ఉంది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం ఈ ధర్మ నియమాలను పాటిస్తూ భగవంతుని సదా స్మరించటమే అత్యుత్తమైన యోగము అని చెప్తున్నారు. సో భగవంతుణ్ణి మనం ఆ రకంగా స్మరిస్తే అదే అత్యుత్తమైన యోగము. సో హరే కృష్ణ. మనం అయితే ఇప్పుడు పోల్ ఒకటి చూద్దాం.